한눈에 배운다. 시간을 나타내는 부사. 어제, 오늘, 내일. 이번 주, 이번 주, 이 시간을 나타내는 부사. 어제, 오늘, 내일. 明天, 내일, 后天, 모레, 上,上个月, 지 지난달, 上个月, 지난달, 上个月, 지난달, 上个月, 지난달, 这个月, 이번달, 下个月, 다음달, 下,下个月, 다 다음달, 前年, 前年, 去年, 昨年, 今年, 今年, 올해, 明年, 明年, 年, 后年, 后年, 年后年, 年, 年, 早上, 아침, 现在, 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 지금, 저녁, 밤 오전 오후 정오, 점심 이미 벌써 지금 막 이제서야 비로소 곧 바로 즉시 곧 무엇을 하다